예, 안녕하세요. 오늘은 장작을 좀 사러 가려고 합니다. 장작 사는 것도 알려주는 사람이 없어서 제가 여기저기 싹 뒤지고 가격을 비교해서 한 3일 정도 걸린 것 같아요. 그래서 오늘 장작을 사러 갈 거고요. 어저녁에 12시 조금 넘어서 장작을 넣어놓고 아침에 나와 보니까 불이 거의 죽어 있었어요. 그래서 공기통을 조금 열어놓으니까 조금 이제 불빛이 다시 살아나고 있습니다. 이제 다 타고 요게 타던 게 좀 남아서 지금 불이 다시 붙고 있습니다. 이렇게 불이 다시 붙고 있는데 예, 이렇게 이렇게 돼 있습니다. 그래서 장작을 하나만 더 넣어놓고 장작을 사러 가겠습니다. 이걸 자세히 조금 보여드리면은 문을 이렇게 닫고요. 공기통을 조금 열어놨는데 조금 더 열어보겠습니다. 공기통을 열었습니다. 자, 불이 다시 이렇게 타오르고 있습니다. 이렇게 예. 자, 그러면 하나 더 넣어놓고 장작을 가서 사와서 자세히 알려드리도록 하겠습니다. 불 다시 살아나는 거 보이시죠? 예. 참 보고 있으면 어떤 때는 시간 가는지 모르고 들여다보고 있습니다. 네, 이게 지금 닫은 상태고 조금 열면 공기가 들어가면 이렇게 아주 불이 힘차게 타오르고 있습니다. 자, 장작을 한 개 더 넣고요. 이렇게 넣습니다. 위에 하나 넣고 약 2분 뒤에 불이 확 올라오면 이제 바람 문을 닫고 장작을 사러 출발하도록 하겠습니다. 자, 이따 뵙겠습니다. 네, 안녕하세요. 오늘은 3월 2일 아침이 되겠습니다. 어제 제가 그 앞집에 계시는 분 화물차를 빌려서 순천으로 나무를 사러 갔었어요. 장작을. 순천이 제가 그 인터넷에서 확인해 보니까 장작값이 제일 싸더라고요. 그래서 그쪽으로 갔는데 그 임업을 그 책임지는 데서 하기 때문에 그분들도 이 공무원이라 아마 어제 3일절이라 쉰 것 같아요. 가니까 문을 닫았더라고요. 그래서 급하게 오늘 제가 그 오후부터 일이 있어서 급하게 알아보니까 경기도에 어제 그 문을 여신 공장이 있더라고요. 그래서 그곳으로 화물차를 끌고 갔습니다. 갔다 오니까 도로비가 한 26,000원, 기름값이 한 9만원 정도 나가더라고요. 정신없는 짓이죠. 하지만 어쩌겠습니까? 하나하나 몸으로 부딪히면서 배워나가는 거죠. 저도 시골 생활 초짜기 때문에
아주 여러모로 모자란 사람입니다. 그래서 어제 사온 게 요겁니다. 요거하고 이게 1루베라는 겁니다. 1루베인데 요거하고 여기 보면 불쏘시개가 있어요. 불쏘시개 이거 도포대하고 요렇게 사왔습니다. 사왔는데 이게 2루 한 개를 더 추가하려고 그랬더니 화물차에 들어가질 않더라고요. 그래서 하나만 사왔는데 가격은 이게 16만 원입니다. 16만 원. 상당히 가격이 좀 비싼 것 같습니다. 예. 요게 16만 원이면 그 등유 한 반 드럼 정도에 해당하는 가격인데요. 이게 과연 얼만큼 뗄 수 있을지 저도 떼봐야 하는 겁니다. 떼봐야. 그래서 제가 생각을 해보니까 이쪽 그 김제 지형에는 산이 없습니다. 산이. 여기는 지평선에서 해가 뜨고 지평선에서 지는 곳이기 때문에 그만큼 나무가 귀하겠죠. 귀해서 나무를 파는 또 가공을 하는 공장이 몇 개 되지 않는 걸로 알고 있습니다. 그래서 이렇게 일단 타왔는데 요거를 한번 떼보고 제가 후기를 다시 말씀드리도록 하겠습니다. 또한 이렇게 보면 장작 길이가 다른 데보다 왠지 짧은 것 같습니다. 짧은 것 같고 중간중간에 이렇게 보시면은 요런 조그만 그 장작들이 섞여 있는 것 같아요. 이게 조그만 장작들이 이렇게 섞여 있습니다. 이런 거는 그 뗀다는 게 좀 그런 것 같아요. 여기도 요렇게 좀 조그만 장작들이 섞여 있습니다. 그래서 장작도 제가 그 화목난로 하시는 분들 보니까 장작을 구입을 잘해야 된다는 그런 얘기를 많이 하시더라고요. 그래서 제가 여기저기 다니면서 좀 더 가격을 알아보려고 하는데요. 지금 장작값이 비쌀 때 싸게 떼는 방법도 있다고 합니다. 나무를 베어내서 얼마 안 된 거 그런 것들은 상당히 싸대요. 그래서 그런 걸 갖다가 잘라서 말려서 사용을 하게 되면 아주 저렴하게 그 화목 난로를 운영할 수 있다고 합니다. 하여튼 여러 가지 방법을 제가 찾아보고 요 가까운 군산 쪽이나 요쪽에 그 몇 군데가 다 있는 것 같으니까 제가 계속 다니면서 한번 그곳의 가격과 모든 것을 알아보도록 하겠습니다. 네, 여러분 안녕하십니까? 이 보일러 관계된 영상을 빨리 올렸어야 되는데 제가 조금 바빴습니다. 3월 1일 날 앞서서 말씀드렸지만은 장작을 사와서 마당에 펼쳐놓고 새벽에 일어나서 밤쪽에 죄에 싸놓고 보니까 뭐 많은 건지 작은 건지 제가 판단이 안 씁니다. 여러분들의 판단에 맡겨 놓겠습니다. 그렇게 하고 2일 날은 제가 대구에 세미나가 있었어요. 세미나 가서 참석을 하고 영산에 가서 예전에 그 일하던 동료가 있어서 거기서 영상을 좀 찍고 볼일 보고 오니까 새벽 한 1시 반 됐더라고요. 잠들었다가 어제 또 부안에 그 시니어 가요제라고 있습니다. 거기 가서 영상을 좀 찍고 해서 집에 와서 컴퓨터를 열어보니까 동영상 편집할 게 202개가 있습니다. 202개. 뭐 엄두가 안 나서 어떻게 해보려고 하다가 깜빡 잠들었다가 지금 일어났습니다. 새벽 2시가 다 됐는데 지금 시간에 잠이 안 오는 거예요. 약속한 건 있고
그래서 급하게 영상을 켜고 우선 요 난로에 가는 것만 편집을 해서 바로 올려드리려고 잠깐 켰습니다. 사실 그래요. 저도 이제 나이 70이 거의 다 돼서 시골에서 살라고 이렇게 들어왔다가 시골 생활을 경험해 보니, 잠깐 불문 열어놓을게요. 자, 보시죠. 제일 불안한 게, 나이 먹고 축구하니까 난방이 제일 걱정이 됐습니다. 그래서 화목난로를 놓게 된 계기가 됐고요. 이런 계기에 따라서 저와 같은 비슷한 분이 많다는 걸 제가 알았어요. 특히 이곳은 제가 사는 곳이 김제라는 곳인데, 이것은 지평선에서 해가 뜨고 지평선으로 해가 집니다. 하다 보니까 산이 없고 나무가 귀합니다. 물론 산도 있긴 있어요. 제가 보면 지도를 켜놓고 보면 산도 있는데, 뭐 무슨 산, 그래서 152m 이렇게 돼 있습니다, 산이. 그러다 보니까 이쪽으로 나무가 상당히 귀하고 구하기가 어려워요. 동네 어른들한테 말씀을 한번 이렇게 드려봤더니 여기저기 다니면서 물어보니까 하시는 말씀이, 지혜가 있으신 분들의 말씀이 많이 있었습니다. 어느 분은 목재소 큰 데 가면은 강호하고 남은 거 무료로 주는 데가 있다, 이렇게 말씀하시는 분도 계시고, 또 어느 곳에서는 동네에서 벌목을 조금 해갖고 필요한 분 갖다 쓰시라고 이렇게 하는 데도 있다고 얘기를 하십니다. 근데 제가 화목난로 놓고 제가 전국을 지금 다니고 있는데요. 그러다 보니까 이상하게 그 큰 목재소가 이제 눈에 들어오더라고요. 네. 그래서 제 생각입니다만은, 이 화목 보일러가 있으신 분들은 구독만 해 놓으십시오. 좋아요는 필요 없고요. 해 놓으시면 제가 다니면서 그 나무 가격이 싸게 나오는 곳, 이런 곳이 나오면 제가 급하게 공지를 올려드리는지 해서 올여름에 조금이라도 싸게 나무들을 구하셔서, 좀 젖은 게 싸더라고요. 막 베는 게 집에서 말려서 겨울에 잘 사용하실 수 있게 제가 한번 그렇게 움직여 보려고 합니다. 여러분들, 제가 유튜브를 시작한 지 이제 한 4개월 됐습니다. 모르는 게 많고 배워서 할 일이, 나이 먹으니까 또 배우는 것도 힘들어요. 컴퓨터 글씨 들여다봐도 한 30분만 봐도 눈이 아프고 합니다. 하지만 이겨내고 한번 해보려고 하고 있습니다. 여러분들도 용기를 가지시고, 저 같은 헌명 수준의 사람들도 유튜브를 함께 해서, 이것은 뭐 수입을 떠나서 드리는 말씀입니다. 서로 정보도 공유하고 해서 좀 더 저렴하게 겨울을 날 수 있는 방법에 대해서 의논하고자 합니다. 다시 한번 말씀드리지만 구독만 해주시면 되겠습니다. 그러면 제가 영상을 지금 편집을 해서 여러분께 올려드리도록 하겠습니다. 영상 봐주셔서 감사드리고요. 여러분, 비록 우리가 나이 있는 분들이 많이 화목난로 놓으시죠. 우리가 나이는 있지만 그래도 조금 지혜롭게 살기 위해서 노력을 서로 하도록 하겠습니다. 또한 어디 어느 곳에 큰 목재소가 있다 하시는 분들은 댓글로 올려주시면 제가 찾아가서 한번 그건 상황도 알려드리도록 하겠습니다. 감사합니다. 자, 예,
요거 3개 넣은 게 제가 9시에 넣은 겁니다. 이렇게 타고 있습니다. 이제 지금 새벽 2시 좀 넘었으니까 아침이면 꺼지리라 생각을 합니다. 하지만 그래도 이 보일러 돌아가는 소리 들리시죠? 보일러는 그래도 돌아가고 있다는 점을 말씀을 드립니다. 감사합니다.